พี่น้อง มาเว้าถึงความตาฮักของบอยศิริชัย ซุมื้อยามมื้อแลงเนาะ บอยศิริชัยก็สิพาลูกน้องสู่ผู้สู่คนมาไหว้พระไหว้เจ้า ก่อนสิทำการแสดงเนาะ ไหว้พระไหว้เจ้า อ้อมันสิได้จับ ยกอ้อยอคู่ แล้วก็สิแป้งให้ลูกน้องไปทานะ อ้อก็สิได้จับ เป็นความเชื่อทั้งวงการหมอลำเฮา พี่น้องเอ๋ย ไหว้พระลางมื้อก็มีคนแหน่ บ่มีคนแหน่ ลาวก็เลยฮ้ายเอา โอ้ย ฮ้ายด้วยความตาฮักให้หัวหน้าบอยนั่นน่ะ มาถะแม่ มาไหว้พระนั่นน่ะ บอกมาไหว้พระปานบอกไปสนามรบแท้ มาเว้าหยังยากกะดอกกะเดี้ยคักแท้ ว่าซั่น จ้ำไปได อีจ้ำไปได เบนซ์ ศุภชัยไปได ว่าซั่น เอิ้นปานลูก เอิ้นลูก เอิ้นเต้า พี่น้องเอ้ย ปานพ่อแม่เอิ้นลูกเอิ้นเต้า หิมา มาไหว้พระ มาไหว้พระแล้วอ้อมันบ่จับเนี่ย มาเว้ายากแท้ บอกมาไหว้พระปานบอกไปสนามรบปาน จามกะมา จามกะตัน ตลก ตลก ตาอยากหัว อยากหัว ไปไหนมา ว่าซั่นมา เอาอาหารไปส่งกาฟิว ว่าซั่นมา อาหารของผู้ใด อาหารของแจ็คกี้ เขาจ้างหรือเขาให้เงินซั่น เอาเขาจ้างหรือว่าเขาใช้ซื่อๆ เขาใช้ซื่อๆ ว่าซั่น หัวหน้ากะบอย อย่าไปเขาใช้คักหลายซั่น หัวหน้าบอยกะเว้านัวหัวม่วน แล้วหยอกจามดีๆ จามเป็นผู้ตานะตาฮัก พี่น้องเอ๋ย พาฮอดจามไปหานายห้างทวีไซ นายห้างท็อปไลน์พุ้นตั๋ว บอกนายห้างว่า กำลังมาแรง ว่าซั่นว่า เล่นสองเรื่อง เรื่องเปาบุ้นจิ้นก็เล่นเป็นเปาบุ้นจิ้น ว่าซั่นว่า ผู้บักใหญ่หน้าดำๆ คือไห้ ผู้ใดบ่มาไหว้พระสิหน้าแหล่เด้อ ว่าซั่นลาวว่า คันเรื่องอันซุนหงอคงก็เล่นเป็นตือป้อยก่าย ว่าซั่นว่า โอ้ย ให้แต่ละบทนั่นน่ะแม่นเข้ากับรูปร่างหน้าตาดีให้ คุณจามกำลังมาแฮง ตลกจามพี่น้องเอ๋ย บัดนี้ก็ไปหาเบนซ์ ศุภชัย ฮ้องหาเบนซ์ ศุภชัยพุ้นตั๋ว มื้อใดเบนซ์ ศุภชัยมาไหว้พระนี่ เขาเจ้าว่า โอ้ย สงสัยฝนสิตก แผ่นดินสิไหว สงสัยบ่ใคร่มาจักเทื่อ ซุมคณะกันแซวดีๆ พี่น้อง มื้อนั้นศุภชัยมาไหว้ แล้วกันให้สรุป ลาวเว้าหยัง พอแต่ไหว้พระ ลาวก็สิสอนลูกน้อง สอนลูกสอนเต้าเนาะ ลาวก็ถาม ให้เบนซ์สรุป เบนซ์สรุปว่าจั่งใด ว่าซั่นว่า เบนซ์ก็สรุปให้ฟังเด้ หัวหน้าว่าจั่งซั้นจั่งซี้ โอ้ เป็นผู้ตั้งใจฟังเติบอยู่เด้อ เห็นว่าก็ได้ พี่น้องเอ๋ย หัวหน้าลาวก็บอกว่า บ่อยากให้เข้าใจว่าเป็นหัวหน้า เป็นหัวน้อง ลูกน้อง ให้เข้าใจว่าทุกคนมีประโยชน์เบิด พร้อมที่สิแสดงศาสตร์แสดงศิลป์เพื่อเห็นคุณค่าในตัวเจ้าของ ว่าซั่นว่านั่นน่ะ โอ้ย เว้าดีอยู่ หัวหน้าบอยศิริชัยนั่นน่ะ พาลูกพาเต้าไหว้พระไหว้ศีลดีอยู่ นั่นล่ะพี่น้องเอ้ย เฮ็ดเป็นฮีตขีดเป็นคองไว้ ฮีตบ่ให้หมอง คองบ่ให้เศร้า เสาสิมาบ่ให้เก่า ฮีตแต่กก คองแต่เค้า เฮานั่นให้ฮักษา ไหว้พระแล้วอ้อสิจับ เพิ่นว่านั่นน่ะ หัวหน้าบอยว่านั่นน่ะ คุณพระพุทธให้มาบังหลัง คุณธัมมังให้มาบังหน้า สังฆาเจ้าปกกระหม่อมในถอน คุณบิดามารดา คุณครูบาอาจารย์ คุณศีลคุณทานให้มาจับเกล้าจับกระหม่อม จับหัวพระเว้า จับเกล้าพระจา ยามขึ้นฮ้านขึ้นเวที สติปัญญาให้ไหลให้เลียน คำเว้าคำจาอย่าได้ข้องอย่าได้คา ครูบาอาจารย์เพิ่นก็สิได้เบิ่งนำเบิ่งนำแยง ไหว้พระไหว้เจ้า ลูกหลานเอ้ย ลูกหลานหมอลำทั้งหลาย ฟังความหัวหน้าบอยเว้าซั่นตั่ว เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ